단짠 마약 옥수수전. 왜 하는지 딱 알려드림. 초당 옥수수 2개, 칼로 슥슥 썰어서 알맹이만 분리해줍니다. 물에 옥수수 알맹이 다 넣고 계란 4개, 소금 4꼬집, 설탕 반 스푼 넣어서 섞어주세요. 달군 팬에 버터 넉넉히 두르고 반죽을 작은 팬케이크처럼 동그랗게 올려줍니다. 계란 반죽이라 순식간에 익으니까 앞뒤로 노릇하게 구워내면 끝납니다. 맥주 안주로 완벽하고 뚝딱 만드는 간식으로 이만한 게 없습니다. 구독 누르고 맛있게 드세요.